มาเปิดฝานะ กินน้ำก่อน เอาน้องมาดามเมืองโพ หอม หอมม่วง กินบ่จัง กินบ่คัก บ่ หอม มันต้องคนละคันมอเตอร์ไซค์ มันจั่งไปนะ มันจั่งไปง่าย รอนำหลังน้องมาดามเมืองโพ มาเลาะเบิ่ง ตำบลโพธิไพศาล เมืองคู่ อำเภอกุสุมา ที่ฝรั่งมาในสมัยก่อน โอ้ อันนี้ก็เฮือนหลังงามพี่น้อง นี่ นี่ แต่ละเฮือนบ่มีคนอยู่เนาะ โอ้ หลังนี้ก็ได้ ลูกหลานไปเฮ็ดงานกรุงเทพฯ เบิดบ่ โอ้ อ้อมตำบลโพธิไพศาล ครั้งแรกในชีวิต ที่ได้เข้ามาเลาะเบิ่งตำบลโพธิไพศาล เก่าหลายเด้อพี่น้องเอ้ย จบซื้อของบ่ อยู่นอกบ้าน ศาลาบ่มียาคู ยาคูบ่มีน้อง โอ้ เป็นวัด เอาลง เป็นวัดที่ไม่มีพระแม่นบ่น้องนี่ โอ้ พระบ่อยู่ หลายปีเติบ 10 กว่าปี เออ ไวเลยน้องเอ้ย ไม่ธรรมดาเลย เออ โอ้ ทางพุ้นเขาเจ้าแก้เฟืองพี่น้อง เออ หลังจากเกี่ยวข้าวนาปังแล้วเรียบร้อยพี่น้อง เพิ่นอัดเฟืองแล้วบัดนี้พี่น้องเอ้ย ทางนั้น อัดฟาง อัดฟาง บ้านเฮาเอิ้นอัดเฟือง เออ อย่าพามาเหยียบน้ำเด้อ เลาะตามบ้าน ตีนบ้าน มาเบิ่งเขาเจ้าขนเฟือง โอ้ เป็นหมู่บ้าน เป็นตำบล กว้างใหญ่เติบพอสมควร สาเหตุมันที่กุสุมาลย์เจริญกว่า หมายความว่าเพิ่นตั้งเป็นอำเภอ มันเป็นถนนผ่าน โอ้ หลังนางาม ข้างในคือ เฮือนโบราณหลายอยู่ เฮือนโบราณหลายอยู่ เฮือนโบราณหลาย ระวังรถเด้อ โอ้ ครั้งแรก ครั้งแรกได้ออกมาไกลปานนี้ ครั้งแรกออกมาไกล นี่แหละครับ ใผอยากมาเที่ยวก็ขอเชิญนะพี่น้องเด้อ บ้านเก่าหลายหลายพี่น้องแถวนี้ แม่น เบิ่งสังเกตเบิ่งไม้แล้วพี่น้องเอ้ย ไม้มันงาม หาเบิ่งยากนะพี่น้องเอ้ย หาดูยากเลยนะ หาดูยากแล้ว โอ้ ทางหน้าก็งามพี่น้องเอ้ย โอ้โห นี่ นี่ โอ้ ดอกคูณเสียงแคน ดอกคูณเสียงแคน บ่มีคนอยู่พี่น้อง โอ้ เฮือนเก่า เฮือนโบราณ คนบ่อยู่หลายนะพี่น้องเอ้ย นู่นผู้สมุนไพรขึ้นเต็ม โอ้ย กองโอโยะพี่น้อง บ่มีคนกิน ล้น โอ้ อันนี้ นี่น้อง น้อง จอดก่อนน้อง จอดอยู่ฮ่มน้อง จอดอยู่ฮ่มก่อน ลง ลง หลังนี่ มาดามเมืองโพกับน้องแม่แซม มาชวนไปเฮ็ดคลิปนำกัน น้องแม่แซม เพราะว่าปีหน้าจั่งสิตั้งใจ โอ้ มันบ่ต้องว่าปีหน้า มีเห็ดออกถ่ายเห็ดนำเข้าไป ตำบักหุ่ง ซื้อตำบักหุ่งเลี้ยงพี่น้อง กับไข่ต้มมาเลย บ่ายแล้ว ไปบ่ได้เมื่อกี้เลย ฝนตกห่ำเมื่อกี้เลย ฝนตกห่ำ ได้ นี่ดี